1. 주님께서 여러분과 함께 또한 내 사제의 영과 함께 2. 마음을 드높이 주님께 올립니다 3. 우리 주 하느님께 감사합시다 3. 마땅하고 호른 일입니다 4. 거룩하신 아버지 전능하시고 영원하신 주 하느님 5. 언제나 어디서나 아버지께 감사합니 5. 참으로 마땅하고 호른 일이며 6. 저희도리오 구원의 길이옵니다 6. 영광의 임금이신 주 예수님께서는 6. 죄와 죽음을 이기신 승리자로서 7. 오늘 천사들이 우러러보는 가운데 8. 하늘 높은 곳으로 올라가셨으며 8. 하느님과 사람 사이의 중계자 8. 세상의 심판자 9. 하늘과 땅의 주님이 되셨나이다 9. 저 흰머리옷듬으로 앞서가심은 10. 비천한 인간의 신분을 떠나시려 함이 아니라 10. 당신 지체인 저희도 희망을 안고 뒤따르게 하심이옵니다 11. 그러므로 부활의 기쁨에 넘쳐 온 세상이 환호하며 10. 하늘의 옹가 천사들도 주님의 영광을 11. 끝없이 찬미 하나이다 아멘